বাবা, পানি দেন। আমার ওই এতিম অকল দিয়ে লইয়া আমি থাকি। কি করবে? বহুত তো অত সময় তো কোনো আজ পানি বাড়াবো। আমার স্বামী থাকতে মাইনো সেন্দারাম এলাকার কেউ আমার আগুন লাগাইছে না, ইস্তারে আগুন। ইনো তোমার ঘরো গেলাত কেউ আগুন লাগাইছে না? আমার চাউল ধান নাই, আমি কাম করি খাই। বুঝছো নি, ছোট ছোট বাচ্চাইন, বুঝছো নি আমার। আমি রাইত উঠিছি বালা সাঙ্গা রান্দি উন্দিয়া তেরাবির নমাজ উমাজ পড়িয়া। এখন আখতা দেখি আমার গরুয়ে ফাল মারছে, আমি উঠছি, উঠি আমি দরজা খুলিয়া দেখছি তারেক আর আরেক বেটায় অনো উবাত। আমার ফেনিত আগুন লাগাইছে না, আমি চিক দিছি দিয়া অনো পড়ি গেছি গিয়া। বাদে আমার ঘরর দেওর আইছে, তো আমার বাউর আইছে না ইয়া। আমার ওখানে বালতি ওটা দেও গো, তুমি এনে ফোন ওখানে। আর কেউ কতি কিন্তু খালি ফ্যানটা জ্বলছে আমার। আমার আইমানর রিজেকটা জ্বলছে। বাবা, পানি দেন। আমার ওই এতিম অকল দিয়ে লইয়া আমি থাকি। কি করবেন বাবা? কারণ বাবা, বাবা, পানি দাও। বাবা, পানি দাও। আমি আর বাঁচতাম না মনে হয় রে বা। আমি মরে যাবো। দোয়ান, হাতে হ্যান্ড গ্লাভস আছে? ওই যে, ওই উপর থেকে দুই তিনটা এইদিকে। এই, আমরা লোক কই, আয় না তো। পানি ঢালা বইলো। এদিকে, এদিকে। না, না, এখন এইভাবে দিয়েন না, এইভাবে দিয়েন না। এটা লারা দেন, এটা লারা দেন। কাটি, কাটি যাক, লারা দেন। এনো দরকার নাই, বাবা রে। আর কারে, আর তো হলো। পানিটা নষ্ট করেন না। ওই জায়গায় দাও। এই তো হাত থেকে এটা নাও। ওনার মুরব্বীর হাত থেকে পানি এটা নাও না। না, না, সব আমার স্বামী থাকতে মাইনো সেন্দারাম এলাকার কেউ আমার আগুন লাগাইছে না, ইস্তারে আগুন। ইনো তোমার ঘরো গেলাত কেউ আগুন লাগাইছে না? বুলে ও কিতায় না, না, কোনো আগুন না দিন আমি উঠছি। না, না, উঠিয়া দেখছি রে ভাই। ওই সে দেখা নোয়ার হয়ে গেছে। উঠিয়া দিছে দৌড়। রান্দিয়া কিবা ফালি উলি টামারি ফালাইছো। এ টান দেন, এ করে সরে দেন। শোন, হ্যান্ড গ্লাভস থাকলে হ্যান্ড গ্লাভস দিতাম তো। ইয়া। দূরে ফেলা না।